ތިން މެޗުގެ ކުޅުން އޯވަރޯލްކޮށް ބަލާނީ މި ކުރީ އަހަރުތަކޭ އެއްވަރަށްވުރެ މާ ބޮޑުތަނުން ވެސް ޓީމްގެ ވޯކް ރޭޓް މާ ބޮޑަށް ރަނގަޅޭ ބުނާނެ ދޯ. އަނެއްހެން ދެން މިހާރު ވާނެ ގޮތަކީ ބޭރު ކޯޗެއް ވެސް ލިބިގެން ދެން ވަރަށް ތަޖުރިބާކާރު ކޯޗަކާ އެކީގަ ގާތްގަނޑަކަށް މަސް ދުވަހެއްވަރު މާލޭގަ ޕްރެކްޓިސް ކޮށްފަ ދެން ޗައިނާގަ ޓްރެއިނިން ކޭމްޕް ލިބިފަ ދެން މިދިޔަ މުބާރާތަށް ދޯ. އަސްލު ބޮޑަށް މުބާރާތުގަ މި ދައްކާ ތަފާތު ކުޅުމުގެ އަސްލު ނަތީޖާއަކީ ޓްރެއިނިން ކޭމްޕް ލިބުން. އެއީ ކުރިން މީން އެއްވެސް ބުރަކު ލިބޭ އެއްޗެއް ނޫން އަސްލު އެއީކީ ދޯ. ދެން މި ބުރު އެފްއޭއެމްގެ ވަރަށް ބޮޑު އެހީއަކާއެކީގަ އެ ޓްރެއިނިން ކޭމްޕް ޕްރެކްޓިސް ކުރެވި، އިންޑޯއެއްގަ ޕްރެކްޓިސް ކުރެވި، ރަނގަޅު މެޗުތަކެއް ކުޅެވިގެން މުބާރާތް ދިޔާމަ އޭގެ ނަތީޖާ ކަންނޭ މި ފެންނަނީ ދޯ. ބުނަން އޮތީ މި ކުރިއަށް ވޭތުވެދިޔަ ތި ކުޅުނީ ވަރަށް ވަރުގަދަ ތިން މެޗެއް. ހަމަ އެ ތިން މެޗުގަ ތި ކުޅުން ވަރަށް ޖެހޭ ދެން އޮތް ކުރިއަށް އޮތް ތިން ޓީމާއެކު ކުޅެން ވާނެ ދޯ. އެއްވެސް މެޗެއް ފަސޭހަކޮށްލާން ނުވާނެ. ތަށި ލިބުނީ އެއްވެސް ގޮތަކަށް މައިންޑްގަ ނުބައިންދާށޭ ދޯ. އެކަމު ތި ކުޅޭ ކުޅުމަށް ހަމަ އިރާދަކުރެއްވިޔާ ތަށި ނަގައިގެން އިރާދަކުރެއްވިޔާ ޓީމް އަންނާނެ ހަމަ. އިރާދަކުރެއްވިޔާ މިތިބީ ހަމަ ގައުމީ ޓީމާ އެކީގަ ހަމަ ގައުމީ ޓީމު ފަހަތުގަ މިހިރީ ދޯ. އިރާދަކުރެއްވިޔާ އިންޝާﷲ ހަމަ ތަށި ނަގާނެ ބުރު.